ตันดังพี่น้องเอ้ย มาเบิ่งเบิ่ง ฉีดยาพี่น้อง ยานวด ใส่ บ่สบายแข่งกัน บ่สบายแข่งกันส่วน แข่งกันบ่สบาย กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคน มื้อนี้พี่น้องเอ้ย แหน่ ไข้เลย มาแจ้งข่าวนางหล้าไข้ แล้วก็สิออกไปซื้อน้ำพี่น้อง ซื้อน้ำดื่มเนาะ น้ำดื่มก็หมดเลย ต้อนรับบ่าวโกพี่น้องเอ้ย มื้อนี้บ่าวโกว่าสิมาหลิ้นนำ เพิ่นสิเอาของฝากมาให้เนาะพี่น้องเนาะ บ่ฮู้ว่าแม่นหยังพี่น้อง ประมาณบ่ายโมงเนาะ บ่าวโกสิมา จักเพิ่นสิเอาหยังมาให้เนาะ แต่ว่าตอนนี้ก็สิออกไปนอกก่อน ไปซื้อยา ไปซื้อน้ำดื่มเลย ก่อนอื่นหมดก็กราบทักทายสวัสดีอีกเทื่อหนึ่งพี่น้องเนาะ กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคน FC ฝั่งลาวแล้วก็ฝั่งไทยแล้วก็ต่างประเทศพี่น้อง ก็ยินดีต้อนรับเข้าสู่ช่องจันทพรเนาะพี่น้องเด้อ เนาะ กราบทักทายสวัสดี ก็ถือว่าสิได้ออกไปนอกพี่น้อง ไปซื้อน้ำ ไปซื้อยาแหน่ น้ำดื่มก็บ่มีหมดแหละ โดย อันนี้ก็บ่สบาย บ่ได้นอนบ่ เป็นหวัดเนาะ เป็นหวัด เป็นหวัด บ่าวจันก็ปกติก็เป็นหวัดตลอด เป็นไซนัสพี่น้อง แต่ว่าต้องได้ฉีดดังตลอด ทำความสะอาดดัง บ่ให้มันมีเชื้อแบคทีเรีย เชื้อราอิหยังต่างๆ บ่ฮู้ ว่าไปซั่นแหละ นี่เห็นบ่ เป็นหวัดนี่ เป็นแล้ว เขาก็เป็น เจ้าเป็นแล้วข้อยเป็นบ่ หรือว่าข้อยเป็นแล้วเจ้าเป็น จัก อ้าว แนวนั่นแหละ ออกไปซื้อยา ไป ไปกันเลยพี่น้อง ถ้าบ่าวโก บ่ฮู้ว่าอิหยังมา ตอนนี้น้องหล้าเพิ่นก็สิเปลี่ยนเอาตุกพี่น้อง ไปเปลี่ยนเอาน้ำ สิซื้อน้ำดื่มหัวเสือตุกน้อย แล้วก็ซื้อน้ำสะอาดตุกใหญ่ ผ่านการกลั่นตองคักแน่พี่น้องเนาะ อาจสิกินน้ำบาดาลก็บ่ไหวติพี่น้องเอ้ย ฝนก็เซาตกแน่ ก็เส้นทางกันไปกันมาก็แค่แน่พี่น้อง แดดออก แดดออกแน่แหละ แต่ก็บ่แค่แน่ดอก นี่มันเป็นคุ้มนะ ซื้อน้ำเนาะ ซื้อน้ำ หรือว่าไปซื้อยาก่อน เอาซื้อยาไป พี่น้อง ตอนนี้ก็มาฮอดร้านยาแล้ว นางหล้าเพิ่นไปซื้อยาตามอาการ เจ็บหัว ตันดังพี่น้อง มาเบิ่งเบิ่ง ซื้อยาพี่น้อง ยานวด ใส่ สูตรเย็น นี่ได้ตัวมัน แบนแล้ว สูตรเย็นเนี่ย ใช่ นี่ เอาเหรอ เออ เอา แม่น พี่น้อง มีดีหวัด แล้วก็อีหยังแดงๆ สีชมพู เจ็บคอวะ เจ็บคอเป็นหวัด เจ็บหัวเด้จ้ะ ยา จะบ่เจ็บบ่ แม่น ว่าตัวนี้แม่นอาการบ่าวจันเป็นพี่น้อง มักปวดมักเจ็บ แม่นบ่าวจันตัวนี้เด้อ อันนี้สาวหล้า สาวหล้าเพิ่นบ่สบาย เท่าไหร่ ฮะ 140,000 140,000 พี่น้อง 140,000 กีบ เดี๋ยวซื้อยาก่อนจังสิไปซื้อน้ำแพ็คน้อยพี่น้อง ต้อนรับแขก ต้อนรับบ่าวโกพี่น้องเอ้ย เพิ่นสิมาเยี่ยมยามอยู่เฮือน แล้วสิเอาของฝากมาให้ บ่ฮู้ว่ามีหยังแหน่ รอลุ้นเบิ่งนำกันเด้อพี่น้อง ประมาณบ่ายโมง แดดก็แดดแท้แดดว่า แดดก็แดดจนว่าสิไหม้ บัดยามเย็นก็เย็น เย็นฮอดกระดูกปะ ซื้อน้ำก่อนพี่น้อง นะ โอ้ ฝาแดงเนาะ ฝาแดงนี่ รุ่นบ่ ฮัลโหล แพ็คหนึ่งเท่าไหร่อ่ะ 30 ฮะ โอนไหม เออ มีเงินบ่ โอนไหม อ่ะ โอน โอน จะมีเงินโอนบ่ เดี๋ยวขออนุญาตโอนเงินก่อนพี่น้อง ตอนนี้ก็ได้ซื้อน้ำนะพี่น้อง อันนี้จะไปซื้อน้ำตุ๊กใหญ่พี่น้องเอ้ย ไปกันเลย แต่ว่าถ้าอยากจะมาห่ออันนั้นเนาะ ฮ้อน เออ แดดกันฮ้อน ถ่ายลงนี่สูงๆ บ่มีฟ้า บ่มีฟ้า ใส่ เขียนเอาเลยบ่ เขียนแม่เขียนเลย ไหน ได้ก็เอาก็เดี๋ยวเอาตุ๊กอีกดีนะ จ่ายเงินนะ จ่ายเงินนะ เท่าไหร่ เท่าไหร่ 13 ขุดเลย จับเลย จับเลย ลองมันตก ได้อยู่ เดี๋ยวนึงนะ แต่ว่า ไปเลย กลับ ว้าย เดินทางก็จะชน ว่าทางเป็นสุดท้าย เออ บ้านเฮาก็ส่ำบ้านเฮานี่แหละ อันนี้แหละบ้านเฮา ใช่ปะ ไปทางเขาบ้านเฮ็ดขี้หลา บ้านเฮาก็ส่ำบ้านเฮา คันบ่มี เออ คันบ่มีน้ำก็แน่ อ เฮ็ดสำลมทางเส้นเดียว เฮ็ดสำลมรถคันหนึ่งก็ โอ้ เปียกเบิดเหรอ เปียกเบิด เลย ฮอดเฮือนแล้วจ้า โอเค โอเค เปียกเบิด เปียกเบิด ก็สิคิดว่าจะเหี่ยวอีก ใส่นี่ปะ ปะหั้นก่อนก็ได้ ปะก่อนก็ได้ นี่ละ เดี๋ยวเอาน้ำเข้าตู้ไว้ก่อน เอาน้ำเข้าตู้ให้มันเย็นหน่อยหนึ่ง เพราะว่าบ่าวโกสิดื่มน้ำ เพิ่นดื่มน้ำเย็นๆ เพราะว่าขี่รถฮ้อน มื้อนี้อากาศฮ้อน อากาศฮ้อนเด้อพี่น้อง มื้อนี้ฮะ เย็น ซื้อน้ำทุกหน่อยไว้ เพราะเวลาหมู่มาเฮือนพี่น้อง พอได้ให้หมู่ดื่มน้ำเย็นๆ แต่ว่าคนอยู่เฮือนนะ ดื่มน้ำแบบใดก็ น้ำบาดาลก็ยังดื่มนะ น้ำเย็นๆ ถ้าบ่าวโกมาหลิ้นน้ำ เพราะว่าครั้งแรกได้เพิ่นสิมาหานี่ แต่ว่าเฮายังเห็นเลยได้บ้านบ่าวโก เออ แต่ว่าบ่าวโกยังบ่ทันเห็นบ้านบ่าวจัน สิมาตามอันนั้นแมปเอาพี่น้อง มาตาม Google Map นี่นะ คันบ่ฮู้สิได้ไปหาเอาอยู่เนาะ เอาจักจุดหนึ่ง นี่อะไรวะ เต็มตู้ สี่กะบ่ได้ล้าง พ่อเฒ่าต้องมักล้างเป็นไง ต้องเบิ่งคันเนาะ ดื่มแล้วแซ่บ หมู่ดื่มก็แซ่บ มีรหัสอีกแล้วนี่ รอลุ้น อิหยังวะ ลุ้นเอาอิหยังวะ ฝาแดงปกติลุ้นเด้ สิไปทานยาก่อนพี่น้อง เพราะว่าบ่าวจันก็กินยาคือกัน อู้ อู้ จ้ะ จ้ะ แล้วมือนะ เฮ้ย มันเจ็บอยู่ มันก็ ใส่ลง ลุกแบบเดียว เอ้ย เขาว่าใส่โลด จะไปซับปะติงเนี่ยนะ มันมีกี่คน เอ้า เปียกเบิดแล้วค่ะ บ่เบิดดอกมัน สิหน่อยหนึ่งจะได้ เบิ่งหน่อยติ เพื่อนบ่ได้ล้าง ให้น้ำมันล้างเลย เอาฝามาอัดอยู่ใส่ฝา อยู่ใส่ฝาจ้ะ ล้างอยู่ เจ้ากินอะไรอย่าง งาม ยาอยู่แจ่นั่นดิ เห็นบ่ เบิดดิ เบิดดิ ตอนสุดท้าย เต็มเลย กินเม็ดเลย บ่สบายแข่งกัน บ่สบายแข่งกันส่วน แข่งกันบ่สบาย แซ่บเบิ่ยานี่ เบิดแกงทิพย์ ใส่ตัวนี้ต่อ กินยานี่หมดเลย เพราะว่ายานี่พี่น้อง ที่แพทย์วางนะ มันเป็นแคลเซียมแล้วก็วิตามินเด้อพี่น้องเด้อ ปวดหัวเข่า ปวดนี่บำรุงเส้น แต่ว่ามันก็รู้สึกว่าดีจักหน่อยเด้อ เส้นข่อยนะ มันก็แข็งแรงขึ้นมาแหน่จักหน่อย เห็นบ่ แต่เราเฮ็ดสิมันบ่หลุดเลย คือกันเลย แต่ว่ามันยังอันนั้นคะแนน อันนี้มันก็คือเก่า อันนี้ยานวด แต่ด่วนพี่แค่ เย็น ลองก่อน เจอมาโก้กับสิมา ปฏิบัติ เออ มันบ่ายโมงแล้วนะ ก็สิบ่ได้ไปทางใดพี่น้องเนาะ ถ้าบ่โก้มาหา จับอยู่บ่แม่นะ เบิ่งเย็นจังเลย ขอโทษ จะบอกเขาว่า เอาไปวางกิน หนู อ่ะ บุกไทย มันเคยเจ็บ แต่หูที่มันเคยเจ็บ สะบัด กระโต เออ นั่นแหละ ดูดีโดนมองหัน โอ้โห น้ำสวกดันจะโคมหายไป เออ ยังฮู้สึกอยู่เลย ฮู้สึกแล้ว เขาตีมันก็ฮู้สึก อยู่นี่เด้อ เอา มันเย็นอยู่บ่ เย็นอยู่บ่ ยังบ่ทันฮู้สึกเย็นหรอก เย็นน้ำหนัก เอ้า ของมันคือว่าต่างนี่วะ สูตรเย็นคือกันบ่ เออ บ่ ของเราสูตรเย็นแบบใหญ่ที่สุดได้ เถ้าแก่นี่สูตรเย็น นี่เลย ส่วนประกอบ น้ำมันเนี่ย น้ำมัน แบบเดียวนะ น้ำมันระ ฮะ ส่วนประกอบ น้ำมันระกำ แม่น สูตรเย็น มีลาย มีอะไรอีกนะ ฝากไว้ บรรเทาอาการปวดเมื่อย ผู้ใดเล่นกีตาร์ แม่น ผู้ใดเล่นกีตาร์ ด้วยบ่ ซื้อกีตาร์ใหม่บ่ วิธีใช้ ทาครีมนวดเบาๆ บริเวณที่ปวดเมื่อยกล้ามเนื้อ อันนี้ส่วนประกอบ น้ำมันระกำ ยูคาลิปตัส ยูคาลิปตัส เกล็ดสะระแหน่ โอ้ สะระแหน่ สะระแหน่ ผลิตและจำหน่ายโดย กิจรุ่งเรืองกรุ๊ป เบอร์ลาว โอ้ มีเบอร์ลาวอยู่ได้นี่ มีแฮง ครีม คลายเส้น เพราะว่า แบบว่าโรงงานอยู่ไทย แต่ว่าลาวแบบจำหน่ายสินะ ให้ก่อนอันนี้เนาะ แม่น แม่นมีส่วนแบ่งอิหยังบ่หรือจะได้ บ่ฮู้เนาะ ตามนี้ 199 บาท ตกเป็นเงินไทย ตกเป็นเงินลาวเท่าไหร่ จะซื้อเท่าไหร่นี่ 70 199 70 พันบ่ 199 เท่าไหร่ เลทเท่าไหร่ คือว่าตกเป็น 70 70,000 บาท เอ้ย 70,000 กีบ 199 70,000 กีบ เป็นเงินลาว ราคาที่เขาขายได้ตัวนี้ แต่ว่าเลทเงินเท่าไหร่ มึงได้บ่คิดรายละเอียด เดี๋ยวเบิ่ง 199 คูณ 6 เอา พูด 70 บ่ แม่น อ่ะ มันคือถืกซะ 199 คูณ 6 เท่าไหร่อ่ะ 6 6 6 เออ อ่ะ 119,000 บ่ได้ขนาดว่าได้เลท 6 60 แม่นบ่ ของปลอมมาจ้ะเนาะ 199 คูณ 6 เขาก็ขายซะนาน บางทีเขาว่าดัดเด้ เพราะว่าเขารับตัวแทน เขาสั่งมาหลายๆ สมมุติเนาะ เขาสั่งมาหลายๆ เขาก็ลดราคาให้ เหรอ แม่น ขายเป็นอันเดียวนี่มันเท่านี้ แม่น โอเค เอาตามนี้แหละ เอาพอแล้ว พอแล้ว พอแล้ว ขอบคุณ ขอบคุณ ขอบคุณหลาย ที่ยังบ่ถิ่มบ่ปะ กินแล้วบ่ กินอะไร อันนี้เจ็บคอ มีดีหวัด มีดีไข้ ครบจบทีเดียว เอาพี่น้องเนาะ สำหรับคลิปนี้ก็คร่าวๆ มาให้ท่านผู้ชมได้เบิ่ง บางทีคนคิดฮอดสาวหล้า ย่านว่ามีคนคิดฮอดสาวหล้า ก็เลยว่าถ่ายให้ทุกคนเบิ่งนำเนาะ มื้อนี้บ่าวจันก็บ่ได้ไปไสเด้อพี่น้องเด้อ ก็สำหรับคลิปนี้พี่น้องเอ้ยเนาะ บ่าวจันก็สิขอลาท่านผู้ชมไปก่อน ขอบใจทุกคนที่เข้ามาติดตาม เข้ามาเม้นเป็นกำลังใจให้บ่าวจันตลอดมาเนาะพี่น้องเนาะ ขอบใจผู้ใหญ่ใจดี FC แฟนคลับเบิดทุกคน ขอให้ทุกคนมีแต่ความสุขกายสบายใจ หายเจ็บหายไข้ หายโรคหายภัย สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจัญไร ให้หายจากจิตจากใจนะ แต่เวลานี้ วินาทีนี้เป็นต้นไปนะครับทุกคน ขอบคุณเด้อ สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนนะ พ้อกันใหม่คลิปหน้า EP ต่อไปก็สิแม่นบ่าวโกมาหลิ้นนำ สิได้ถ่ายให้ท่านผู้ชมได้เบิ่งเนาะพี่น้องเนาะ เอา ขอลาไปก่อนครับ สวัสดีเด้อ